กา มานี้นา มีไป โอ้ย ดาบฟ้า ฟังแล้วจงได้จดจ๋ำ หื้อแม่นแม่น เก็บเอาแก่นเอาสาร อย่าหื้อเหมือนดังนิทานกบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวบาน แห่งเมินนานเป๋นขวบก็บ่ได้ปบจวบไกสอน สดใสผะมอดเม้นเผิง อันติดอยู่ลำไม้ตึงไก่ตา ก็ปากั๋นมาสัดสาดร้อนเอายอดบัวไข่ โอปะไม้ ดังนี้แล้วก็มาได้หนุ่มเฒ่าหน่อหญิงจาย พ่องก็มาฟังได้ได้ พ่องก็บ่ฮู้เก้าเถิง ไปบ่ติดตอยสายสืบซ้อน บ่ได้สืบค้นเอาแก่นเอาสาร ก็มาเหมือนดังนิทานกบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวนั้นแหละนา ต้านตังหลายเหย จุคนคนจงแม่ใจ๋หลิ่งฮู้ในธรรม ฟังแล้วจงได้จ๋ำไว้ มันมัน เอาไว้ประดับในต๋น จักเป๋นมิ่งมงคลอันผาเสริฐ อันจักได้เกิดสุขสามประก๋าน คือว่าสุขในสงสารโลกหล้า สุขในเมืองคน สุขในละเมืองบนจั๊นฟ้า นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปัญญานะรานัง รัตนัง เต ปัญญาเป๋นรัตนาแก้วของคน สาธะโว ดูราโสตุจะนา สะปุริสะตังหลาย เฒ่าแก่หญิงจาย เด็กขาหนุ่มน้อย หน้าต๋าจื้นจ้อยเจยบาน ยกมือสานขาบไหว้ แม้เถิงบุปผามาลา ดอกไม้เอาวางใส่ไว้ พานขันจักจวนกั๋นมา ม่วนหูเข้ามาสู่ฟังธรรม สืบต่อตวยต๋ามเดิมอ่อน ก่อนกี้เกิดมาจาตินี้ ปบศาสนาของพระสัมมาสัมพุทธเจ้า เป๋นบุญจาติเก่าสร้างมา หากราคาบ่ได้ เพชรนิลจินดา เงินคำบาทใด บ่เต้าได้ไหว้ พระธรรมกำสอนขององค์บวรพุทธเจ้า หื้อหายจากมืดเศร้ามัวฟาง โอ้ ตังบุญตังบาป กำกาหยาบหนีไก๋ จิตใจ๋ผ่องใสดังแก้ว ป้อแม่ศรัทธา ได้เวลาแล้ว ได้เวลาแล้ว ตั้งใจ๋แน่แน่ว รับฟังธรรมเตสนา ขอกราบนอบน้อมปู๋จา เอาคุณแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า เอาไว้เหนือกระหม่อมจอมหัว กราบคารวะไหว้สา ต้านพระมหาเถรานุเถระเจ้า ทุกต๋นทุกองค์ด้วยความเคารพเป๋นอย่างสูง เจริญปอน เจริญจิต เจริญใจ๋ เจริญศีล เจริญธรรม จำเริญโชค จำเริญใจ๋ จุ่งมีแก่ต้านบรรดาคณะศรัทธาญาติโยม นักศีลนักบุญ ป้อแม่ปี้น้อง ต้านผู้ฟังตังหลาย นะ ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า วันนี้เป๋นวันเสาร์ตี้ 21 นะ เดือนธันวาคม พุทธศักราช 2567 ก็ได้มาปะมาปบกับอาตมาภาพ พระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เป๋นผู้ดำเนินรายการ ก็ลิงก์สัญญาณไปตี้สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ทุกๆ จังหวัด เจียงใหม่ เจียงฮาย ลำปูน ลำปาง แป้ น่าน พะเยา ชัยยะ ผาการ เวียงป่าเป้า แม่สวย โอ้ หลายตี้หลายตาง ตี้ได้ฮับคลื่นสีขาว คลื่นแห่งพลังบุญ ตี้อาตมาภาพได้ส่งสัญญาณภาพ ตลอดจ๋นเถิงสัญญาณเสียง ไปเถิง สู่จิตสู่ใจ๋ของศรัทธาญาติโยม ก็ขออนุโมทนาบุญสถานีวิทยุทุกคลื่นสถานีเน่อ ตี้ได้ฮับลิงก์สัญญาณนี้ไป อย่างน้อยก็ได้มีส่วนร่วมในก๋านตี้จะจ้วยกั๋นเผยแผ่พระพุทธศาสนา ขององค์สมเด็จพระสัมมาสัมพุทธเจ้าบ่นักก็น้อย ศรัทธาญาติโยมตังหลาย แหมบ่กี่วันแล้วก็จะสิ้นปี๋ 2567 ละ โอ้ 1 ปี๋ ก็ยังมาโวยแต่ว่า เหมือนกับหลับแล้วตื่นกำเดียวเนาะ ศรัทธาญาติโยมเนาะ อันนี้ศรัทธาญาติโยม เปิ้นฮ้องว่าก๋าลเวลา นะ ก๋าลเวลานั้นเป๋นสภาพตี้บ่อยู่คงตี้ เปลี่ยนแปลงไปต๋ามเหตุ เปลี่ยนแปลงไปต๋ามปัจจัยของใผของมัน วันเวลาดินฟ้าอากาศก็มีก๋านเปลี่ยนแปลงไป จีวิตของคน จิตใจ๋ของคนก็ย่อมมีก๋านเปลี่ยนแปลงไปเป๋นธรรมดา เกิดขึ้นตั้งอยู่แล้วก็ดับไป ผ่านไปทุกวินาที ทุกนาที ทุกชั่วโมง ขึ้นอยู่กับว่าหมู่เฮาตังหลาย ศรัทธาญาติโยม จะใจ๊เวลาตี้เฮามีเต้ากั๋นนั้น บำเพ็ญประโยชน์ได้นักน้อยเต้าใด เวลามีความยุติธรรม ศรัทธาญาติโยม เต้าเดียวกั๋นหมด มนุษย์เกิดมาในโลกนี้ มีเวลาตี้เต้ากั๋น แต่แต่ละคน มนุษย์แต่ละคนนั้นนะ จะใจ๊เวลาอันมีก้าของตั๋วเก่านั้น ได้สร้างสิ่งตี้ดี หรือว่าสิ่งตี้บ่ดี นักน้อยแตกต่างกั๋นไป อันว่าคนตี้สร้างคุณงามความดีนัก ศรัทธาญาติโยม ใจ๊เวลาอย่างมีก้า เพื่อประโยชน์ส่วนต๋นและประโยชน์ส่วนรวม ก็แสดงหื้อหันว่าบุคคลนั้น ได้ใจ๊เวลาสร้างคุณงามความดี สร้างบารมี สร้างวาสนา นะ หื้อเกิดขึ้นกับต๋นกับตั๋วกับจิตกับใจ๋ แต่กันว่าบุคคลใด ศรัทธาญาติโยม ใจ๊เวลาในก๋านตี้ประพฤติชั่ว ประพฤติในสิ่งตี้บ่ดี ศรัทธาญาติโยม ก็อันว่านั้นเนาะ นะ ก็เป๋นก๋านสร้างบาปหื้อเกิดกับต๋นกับตั๋วกับจิตกับใจ๋ เป๋นโมฆะบุรุษ บุรุษผู้เปล่าประโยชน์ เกิดมาจาตินี้แล้ว บ่ได้สร้างคุณงามความดีอะหยังสักอย่าง หื้อกับต๋นกับตั๋วกับจิตกับใจ๋ ต๋ายไปก็จะได้ไปสู่หม้อนรก กว่าจะได้เกิดแหมกำก็เมินยาวนาน ศรัทธาญาติโยม ฉะนั้นศรัทธาญาติโยมต้านผู้ฟังตังหลาย เฮาต้านตังหลายพึงใจ๊เวลาตี้มันมีอยู่อย่างจ๋ำกัดนี้ สร้างวินาทีธรรม สร้างวินาทีทอง หื้อเกิดขึ้นกับตั๋วเฮา ใจ๊เวลาทุกๆ วันอย่างมีสติ ยืน เดิน นั่ง นอน กิ๋น ดื่ม ทำ อู้ กึ๊ด นี่ มีสติอยู่อย่างสม่ำเสมอ ฝึกฝนสติปัญญาของเฮาหื้อมันเฉียบแหลม ใจ๊สติปัญญาในตางตี้ชอบตี้ควร ใจ๊สติปัญญาในก๋านตี้จะสรรสร้างประโยชน์ หื้อกับตนเอง หื้อกับสังคม ฉะนั้นก๋าลเวลาจึงเป๋นสิ่งตี้สำคัญตี้สุด ก๋านบริหารจัดก๋านเวลาเป๋นสิ่งตี้สำคัญตี้สุด เฮาจะบริหารกั๋นอย่างใด เมื่อเจ๊าเฮาจะเยียะอะหยัง เมื่องายเฮาจะเยียะอะหยัง บ่าตอนบ่าแลงบ่าค่ำ ก่อนหลับก่อนนอน เฮาจะเยียะอะหยังพ่อง ตี้มันเป๋นสาระ ตี้มันเป๋นประโยชน์หื้อกับตั๋วเฮา ยกตั๋วอย่างเช่น เมื่อเจ๊าตื่นขึ้นมา เฮาก็สวดมนต์ไหว้พระ นั่งเจริญสมาธิภาวนา พุทโธ ธัมโม สังโฆ อยู่ในจิตในใจ๋ เมื่องายขึ้นมาเนาะ มีก๋านมีงานเฮาก็ไปทำ ทำก๋านทำงานอย่างมีสติ ทำก๋านทำงานอย่างคนตี้มีปัญญา จ๋นเถิงเวลาเตี้ยงวันเนาะ นะ ถ้าเฮาปอมีเวลาเหลือ นะ เฮาก็อาจจะพัฒนาเคหสถานบ้านจองของเฮา ไฮ่นาป่าต้างของเฮา นะ หื้อมันเป่ง หื้อมันสะอาดสะอ้าน หื้อมันเหมาะสม หื้อเป๋นกับสถานตี้ตี้เฮาอยู่ ตี้เฮากิ๋น ตี้เฮาใจ๊ เมื่อค่ำเมื่อแลงมาเนาะ ก็ใจ๊เวลาทำกับข้าวกับป๋าอาหารเลี้ยงดูลูกเต้าสามีกาอะหยังต่างๆ ภรรยาอี้เนาะ นะ ต๋ามชอบต๋ามธรรม ปากั๋นสวดโยโกฮ้องสักเล็กสักน้อย เอาพุทโธ พุทโธ พุทโธ เป๋นตี้จั้งตี้เปิ้งอยู่ในจิตในใจ๋ ก่อนหลับก่อนนอนก็สวดมนต์ไหว้พระหื้อสัก 2-3 นาที นี่ เพื่อหื้อใจ๋ของเฮานั้น ติดอยู่ในพลังบุญ ติดอยู่ในก๋านสร้างคุณงามความดี นะ อันเนี้ยศรัทธาญาติโยม เปิ้นฮ้องว่าเป๋นก๋านดำเนินชีวิต นะ แบบสัมมาทิฏฐิ แบบสัมมาอาชีวะ สัมมาทิฏฐิก็คือว่าดำเนินชีวิตแบบความกึ๊ดตี้ดี นะ ความกึ๊ดตี้ถูกต้อง สัมมาอาชีวะก็ดำเนินชีวิต ก๋านใจ๊ชีวิตแบบตี้ถูกต้อง มีอาชีพตี้ถูกต้อง ก๋านใจ๊ชีวิตอยู่กับปัจจุบันแบบถูกต้อง ถูกน้ำถูกธรรม นี่ มันก็จัดเข้าในอริยมรรคมีองค์แปดเนาะ ขององค์สมเด็จพระสัมมาตี้เปิ้นตรัสเอาไว้ มันก็จะสงเคราะห์เข้าในศีล สมาธิ ปัญญา นะ ทำหื้อหมู่เฮาตังหลาย ได้สร้างบุญกุศลไว้เกิดขึ้นกับต๋นกับตั๋วเฮา เอาละ โมทนาบุญศรัทธาญาติโยมตี้ติดต๋ามตางเฟซบุ๊กไลฟ์วัดหนองยาวเน่อ มีหลายผู้หลายคนหลายต้าน ฟังตางวิทยุอยู่ก็มี นะ ฟังตางเฟซอยู่ก็มี เอาละ วันนี้อาตมาภาพจะได้นำเสนอ นะ น้ำธรรมกำสอน ซึ่งเป๋นนิทานชาดก นำมาอู้มาเล่า หื้อศรัทธาญาติโยม ได้สดับรับฟัง ในช่วงตี้หนึ่ง ช่วงตี้สองก็จะเป๋นก๋านฮับสายหน้าไมค์ จากศรัทธาญาติโยมตี้อยู่ต่างจังหวัดต่างๆ เบอร์โทรศัพท์วัดหนองยาว ก็ 082 049 6971 082 049 6971 นะ เดี๋ยวหลังจากตี้ฟังธรรมเสร็จแล้วก็โทรมาเน่อ เอาละ วันนี้เป๋นนิทานจาดก เรื่องวรรณาโรหะจาดก แปลว่า ราชสีห์กับเสือโคร่ง ไม่เชื่อคำยุยงของสุนัขจิ้งจอก จื้อเรื่องยาวไปหน่อยเน่อ ศรัทธาญาติโยม นะ ราชสีห์กับเสือโคร่ง บ่เจื้อกำยุยงของสุนัขจิ้งจอก วรรณาโรหะจาดก ก็มีเรื่องเล่าอยู่ว่าในกาลครั้งหนึ่ง ศรัทธาญาติโยมในเมืองปาราณสี นะ ก็ยังมีป่าใหญ่แห่งหนึ่ง อยู่ใก้ตั๋วเมืองปาราณสี ตี้ป่าแห่งนั้นก็มีรุกขเตวดาปกปักฮักษาอยู่ นี่ เตวบุตรเตวดานี่ ปิ้นก็อยู่แหมภพแหมภูมินึ่งนะ ศรัทธาญาติโยม บ้านจองเคหสถานของหมู่เฮาตังหลายก็มีเตวดาฮักษา วัดวาอารามก็มีเตวดาฮักษา ป่าไม้ ลำธาร ภูเขา ทุกตี้ทุกตางมีเตวดาฮักษาอยู่ ป่าในเมืองปาราณสีนี่ก็เหมือนกั๋น ก็มีรุกขเตวดาฮักษาอยู่ ก็มีรุกขเตวดาองค์นึ่งเป๋นพระโพธิสัตว์ ศรัทธาญาติโยมนะ เพราะว่าป่าแห่งนี้ มีรุกขเตวดาโพธิสัตว์ฮักษาอยู่ โอ้ พุทโธ ศรัทธาญาติโยม สมบูรณ์หน่อยเน่อ สัญญาณติดขัดไปหน่อย รุกขเตวดาโพธิสัตว์ฮักษาอยู่ป่าแห่งนี้ ก็มีความอุดมสมบูรณ์ สิงสาราสัตว์ โอ้ พืชพันธุ์ธัญญาหารอะหยังต่างๆ ก็มีความอุดมสมบูรณ์ โอ้ สัตว์ป่าตี้อยู่ในป่านั้น ก็อยู่ตวยกั๋นอย่างมีความสุข ศรัทธาญาติโยม ก็มีราชสีห์กับเสือโคร่ง นี่ สองตั๋ว ราชสีห์นะ กับเสือโคร่ง ต่างก็เป๋นเจ้าแห่งสัตว์ป่าตวยกั๋น ศรัทธาญาติโยม ต่างคนต่างใหญ่ลูก เนาะ ต่างคนต่างใหญ่ลูก สิงโตกับเสือโคร่ง เป๋นสัตว์ตี้มีพละก๋ำลัง โต ขบใผนี่ต๋ายภายใน 3 วินาทีอะ ศรัทธาญาติโยม นะ ถ้าเฮาไปแอ่วผ่อสวนสัตว์นี่ ก็จะปะสิงโตกับเสือโคร่ง โอ้ น่ากลัว เนาะ นะ ราชสีห์กับเสือโคร่งนี้ ศรัทธาญาติโยม เป๋นมิตรกั๋น เป๋นเปื้อนกั๋น โอ้ เถิงขนาดตี้ว่า อาศัยนอนอยู่ในถ้ำตี้เดียวกั๋น เป๋นเปื้อนตี้ดีต่อกั๋น มีหยังก็แบ่งปั๋นกั๋น ตี้หลับตี้นอนอยู่ อู้จ๋าภาษาธรรมกั๋น เอ้ยลูก เนาะ เป๋นเสี่ยวกั๋น ราชสีห์กับเสือโคร่ง ศรัทธาญาติโยม ออกล่าเหยื่อด้วยกั๋น ก็มาแบ่งกั๋นกิ๋นด้วยความผาสุก อันนี้ก็ต๋ามวิถีชีวิตของสัตว์ป่าเนาะ สัญชาตญาณของใผของมัน นะ วันนึ่ง ศรัทธาญาติโยม วันนึ่ง สุนัขจิ้งจอกเจ้าเล่ห์ตั๋วนึ่ง โอ้ มาขออยู่ มาขออยู่ตวย แล้วก็ทำท่าว่าจะฮับหน้าตี้เป๋นคนฮับใจ๊ หื้อกับราชสีห์กับเสือโคร่งทั้งสองตั๋ว โอ้ อู้จ๋าดีนะ กับผมจะฮับใจ๊ จะดูแลป้อราชสีห์ ป้อเสือโคร่งอย่างดีนะ จะอันนั้น จะอันนี้ โอ้ กำอู้กำจ๋านี่ม่วนไพเราะ สองพญาสัตว์ก็ฮับเอาสุนัขจิ้งจอกตั๋วนั้นนะ เพราะว่าฮู้ว่านะ สุนัขจิ้งจอกตั๋วนี้ มีความเจ้าเล่ห์ขนาดไหน ขึ้นจื้อว่าความเจ้าเล่ห์ ก็คือสุนัขจิ้งจอก คนเจ้าเล่ห์เพทุบาย คือคนปิ้นป๊อกปิ้นแป๊กนะ เจื้อใจ๋บ่ได้ ไว้ใจ๋บ่ได้ เปรียบเสมือนกับสุนัขจิ้งจอก ศรัทธาญาติโยม เพราะว่านิสัยของสุนัขจิ้งจอกนั้น จับบ่ได้ไล่บ่ตันนะ ซึ่งก็เปรียบเสมือนกับนิสัยของคนในปัจจุบันนี่ โอ้ จับบ่ได้ไล่บ่ตัน เป๋นคนขี้วอก เป๋นคนขี้โวนะ อู้กำใดบ่เป๋นกำนั้นนะ เปิ้นอู้หนึ่งสอง มันอู้เป๋นสามเป๋นสี่ นะ เปิ้นอู้สามสี่ มันอู้เป๋นนึ่งเป๋นสอง ปิ้นป้อนหลอกลวงกลับกลอก นะ จับบ่ได้ไล่บ่ตัน เปิ้นฮ้องว่าเป๋นนิสัยของสุนัขจิ้งจอก แต่จาใดก็ดี สองพญาสัตว์ก็ลองฮับเลี้ยงดูไว้ผ่อลอ ว่ามันจะเป๋นอย่างใด อีโล นะ ลองผ่อ อีโล ก๋านเวลาผ่านไป ผ่านไป เมินไป ศรัทธาญาติโยม สุนัขจิ้งจอกก็กึ๊ดเหิมเกริมขึ้นมา ฮะ หันก่อ ศรัทธาญาติโยม สุนัขจิ้งจอกเนี่ย นะ ต๋ามันผ่อมับ มับ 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 มันตึงบ่ดีโล นะ จ้องแต่จะ กึ๊ดแต่จะทำลายเปิ้น นะ จิตใจ๋ นะ ตี้มีเปิ้นฮ้องว่า อาฆาตพยาบาทเปิ้น เจ้าเล่ห์เพทุบาย นะ บ่จริงอกบ่จริงใจ๋ต่อเปิ้นนี่ ไอ้สุนัขจิ้งจอกตั๋วนี้ นะ ก็แยกจะกึ๊ดกิ๋น จิ๊นกิ๋นเนื้อราชสีห์กับเสือโคร่ง อี้หว่า ศรัทธาญาติโยม โต้ ผ่อมันกึ๊ดเหรอ อยากจะฮู้ว่าเนื้อของพญาสัตว์เนี่ยมันจะหวานขนาดไหน อีโล นะ ก็เลยกึ๊ดแหอุบายทำลายมิตรภาพของสัตว์ตังสอง นี่ วันนึ่งพญาเสือโคร่งออกไปล่าเหยื่อโดยเพียงลำพัง พญาราชสีห์มีเหตุขัดข้องต้องนอนเฝ้าถ้ำ เจ็บต๊องวันนั้นต๊องไส้บ่ดี อีโล สุนัขจิ้งจอกได้โอกาสก็เข้าไปหาพญาราชสีห์ ด้วยอาก๋านพินอบพิเทา โอ้ แล้วก็อู้จ๋าขึ้นว่า นายจ๋า นายราชสีห์เหย เสือโคร่งเปื้อนของต้านเนี่ย โอ้ มันเกยอู้ดูถูกต้านว่า บ่มีใผสู้มันได้อะ อีโล บ่ว่าจะเป๋นเรื่องของขนตี้งดงาม ความสง่าผ่าเผย พละก๋ำลัง และก็ความรวดเร็ว เต้า พญาเสือโคร่งนี่ สุดยอด อีโล ส่วนพญาราชสีห์เป๋นสัตว์ตี้มีใจ๋หนักแน่น ได้ยินจาอั้นแล้ว มากึ๊ดพิจารณา ก็บ่เจื้อว่าจะเป๋นความจริง ซ้ำยังก็โกรธสุนัขจิ้งจอก นะ แล้วก็ไล่ไปฮู้อยู่ตี้อื่นเนี่ย ไป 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 นะ ยิ่งไปไหนก็ไป ไป ไอ้สุนัขจิ้งจอก จะไปมาเซาะก่อกับตั๋วข้า เดี๋ยวข้าก็จะเขมือบมึงหั้นเนาะ อีโล นี่ ฝ่ายเสือโคร่ง พอล่าเหยื่อได้แล้ว ศรัทธาญาติโยม ก็ลากมากิ๋นกับพญาราชสีห์ใก้ๆ ถ้ำ ส่วนตี้เหลือก็หื้อสุนัขจิ้งจอกตั๋วนั้นเอาไปกิ๋น เนี่ย สุนัขจิ้งจอกนี่มันบ่ได้กิ๋นเนื้อละ ศรัทธาญาติโยม เพราะว่าอุปนิสัยใจ๋คอของมันนี่ นะ กี้วอกกี้วอ เนาะ อาชับปาลี อู้ไหนบ่มีหั้น เป๋นคนตี้ในสังคมบ่เจื้อใจ๋ บ่นับหน้าถือต๋า เป๋นคนวิปริตวิปลาสไป ก็ได้กิ๋นก้ากระดูก ศรัทธาญาติโยม นะ ส่วนชิ้นส่วนเนื้อ นะ ก็พญาราชสีห์กับเสือโคร่งก็เอาไปกิ๋นเนี่ย มันเป๋นอย่างอี้ หลังจากตี้สุนัขจิ้งจอกกิ๋นขี้ซากเนาะ ของเสือโคร่งและราชสีห์แล้ว ก็ยังหาโอกาสอันเหมาะๆ ตี้จะเข้าไปหาเสือโคร่ง นะ เปื้อจะไปปั่น โอ้ ศรัทธาญาติโยม ไปปั่นหัวเสือโคร่งลูก นะ ในขณะตี้พญาราชสีห์หลับอยู่ จิ้งจอกตั๋วนี้ก็ไปหาพญาเสือโคร่ง แล้วก็ยุยงแหมเนาะ ศรัทธาญาติโยม ยุยงแหมละว่า โอ้ นายจ๋า พญาราชสีห์ เปื้อนของต้านนี่มันเกยดูถูกต้านนะ ฮู้ก่อ นะ ดูถูกว่าต้านนี่มีขนตี้บ่งดบ่งาม นะ จ๊าก็จ๊า บ่สง่าผ่าเผย พละก๋ำลังก็บ่มี ความรวดเร็วก็บ่มี โอ้ โต้ พญาเสือโคร่งฟังแล้ว ใจ๊สติปัญญากึ๊ดสักกำนึ่ง โอ้ ก็บ่เจื้อว่า นะ ว่าราชสีห์เปื้อนของเฮาจะดูถูกเฮาจะอี้ กึ๊ดว่าไอ้สุนัขจิ้งจอกตั๋วนี้กุเรื่องขึ้นมา ต๋ามประสานิสัยของมันตี้มีความเจ้าเล่ห์อยู่แล้ว ก็เลยไล่หื้อหนีไป บ่หื้ออยู่ ณ สถานตี้แห่งนั้น สุนัขจิ้งจอกไปยุแยงตะแคงลวก พญาราชสีห์กับเสือโคร่ง โอ้ เนาะ ก็บ่สำเร็จ นะ ก็เลยย้ายไปอยู่ตี้อื่น เมื่อย้ายไปอยู่ตี้อื่นแล้ว ศรัทธาญาติโยม เนาะ ไอ้สุนัขจิ้งจอกตั๋วนี้ ก็ไปยุแยงตะแคงลวกสัตว์ต่างๆ ตี้อยู่ในป่าในดงในดอน จ๋นสัตว์ป่าตี้อยู่ในป่าดงดอนนั้น แตกม้างกั๋น ผิดกั๋น เถียงกั๋น ขบกั๋น ศรัทธาญาติโยม ถ้าเปรียบเสมือนคนเนาะ ศรัทธาญาติโยมเนาะ ก็เป๋นบุคคลตี้อันตราย นะ ใจ๊ความเจ้าเล่ห์เพทุบาย ยุแยงตะแคงลวก นะ หื้อคนในบ้านในจองในสังคม หื้อแตกหื้อแยกกั๋น อันนี้มันเป๋นอุปนิสัยของสุนัขจิ้งจอก ฉะนั้นหมู่เฮาตังหลาย ถ้าบ่อยากจะเป๋นเหมือนกับสุนัขจิ้งจอก เฮาก็ควรตี้จะปรับปรุงตนเอง ปรับปรุงอุปนิสัยของตนเอง หื้อเป๋นเหมือนดั่งพญาราชสีห์ พญาเสือโคร่ง แต่ทุกวันนี้ สุนัขจิ้งจอก ศรัทธาญาติโยม อยู่ในเฟซ อยู่ในไลน์ อยู่ในยูทูบ โต้เขียนกั๋นว่าหื้อกั๋นเสียๆ หายๆ สะปะสะเปะ สะปะสะปืน ทั้งๆ ตี้บ่ฮู้ว่า เปิ้นเยียะแต๊หรือว่าบ่เยียะแต๊ ข้อมูลตี้ออกมานั้น ข้อเท็จจริงเป๋นอย่างใดพ่อง อย่างมีเพจเพจนึ่ง ศรัทธาญาติโยม เนาะ ชอบเอาข่าวตุ๊เจ้าพระสงฆ์องค์เณรเนี่ย โอ้ ใก้วันเข้าพรรษากา ใก้วันออกพรรษากา ใก้วันสำคัญตางพุทธศาสนากา อี้แหนะ โอ้ เอาละ เอาข่าวตุ๊เจ้าพระเณร เอาข่าวอันนั้นเอานี่ เอามาลง เปื้อตี้จะสร้างกระแสหื้อมันเกิดขึ้นเนาะ นี่ และก็มีไอ้สุนัขจิ้งจอกหลายคน ศรัทธาญาติโยมเนาะ พิมพ์ไปว่าเสียๆ หายๆ เรื่องเกิดอยู่แหมจังหวัดนึ่ง ตั๋วเก่าปู๊น อยู่แหมจังหวัดนึ่ง อยู่ตี้ไหนบ่ฮู้นะ พิมพ์มาเขียนมาด่ามาว่าเปิ้น ทั้งๆ ตี้ว่ายังบ่ฮู้จักเปิ้น ทั้งๆ ตี้ว่าบ่ฮู้ข้อมูลเท็จ ข้อเท็จจริงเป๋นอะหยังอย่างใด เสพข่าวข้างเดียวฝ่ายเดียว แล้วก็ว่าหื้อเปิ้นเสียๆ หายๆ แล้วก็แชร์ต่อๆ ไป อันนี้แหละศรัทธาญาติโยม มันเป๋นนิสัยของสุนัขจิ้งจอก นี่ มันเป๋นนิสัยของสุนัขจิ้งจอก สุดท้าย ท้ายตี้สุดแล้ว ไอ้สุนัขจิ้งจอกหมู่นี้ ก็จะเกิดบาปกรรม ติดตี๋น ติดมือ ติด ใจ๋ ติดความกึ๊ดของมันไป เต้ามันต๋ายปู๊นเนาะ ศรัทธาญาติโยม นะ เต้ามันต๋ายปู๊นเนาะ นะ มันจะได้เสวยวิบากกรรม ตกกับตั๋วของมันเอง ฉะนั้นศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลาย หันข่าวตางเฟซตางไลน์ตางยูทูบ ข่าวตุ๊เจ้าก็ดี บ่ใจ้ข่าวของตุ๊เจ้าก็ดี ข่าวคนนั้นคนนี้ก็ดี ฟั่ง อย่าฟั่งไปประณาม อย่าไปฟั่งว่าหื้อเปิ้นเตื้อ มันมีเหตุมีผล มันมีเรื่องมีราว มันมีข้อเท็จจริง ซึ่งเฮาต้านตังหลาย จะต้องทำตั๋วเหมือนพญาราชสีห์ พญาเสือโคร่ง หนักแน่น ฟังหูไว้หู ใจ๊สติปัญญาพิจารณา กรรมของใผของมัน เฮาบ่ดีไปยุ่งกับกรรมของเปิ้น เฮาสร้างกรรมของเฮาหื้อมันดีตี้สุด นะ ความกึ๊ดของเฮา ใจ๋ของเฮา มือของเฮานี่ จะไปพิมพ์หยังไปเรื่อย นะ ถ้าเฮาพิมพ์ไปเรื่อย พิมพ์ไปว่าหื้อเปิ้นแบบเสียๆ หายๆ กายกรรม วจีกรรม มโนกรรม เปิ้นฮ้องว่าอกุศลกรรมบท เกิดขึ้นกับตั๋วเฮาโดยทันที บ่ฮู้เนื้อ บ่ฮู้ตั๋ว บ่าเดี่ยวนี้บาปบุญคุณโต้ษ ศรัทธาญาติโยม มันสร้างได้ไว กดด่าเปิ้น กดว่าเปิ้น กดบ่ปอใจ๋เปิ้นนี่นะ ในเฟซ ในไลน์ อะหยังต่างๆ เหล่านี้ ก็เป๋นก๋านสร้างกรรมตังนั้น เปิ้นฮ้องว่ากรรมเทคโนโลยี นะ ศัพท์ใหม่ กรรมตี้มาตางเทคโนโลยี ศรัทธาญาติโยม นะ บางคนหันเปิ้นสร้างคุณงามความดี แตนตี้ว่า โอ้ สาธุ อนุโมทนาเน่อกับเปิ้น นะ ไปกดฮูปหน้าบูดหน้าบึ้ง เพราะว่าเป๋นสติ๊กเกอร์ตี้อยู่ในอัน ในเฟซในไลน์เนี่ยเนาะ เออ ใส่เปิ้นแหะ เอ๊ะ ไปกดใค่หัวใส่เปิ้นแหะ เอ๊ะ อันนี้เป๋นก๋านสร้างกรรมอย่างนึ่งนะ ศรัทธาญาติโยม นะ ต้องกดไลก์ กดถูกใจ๋ กดแชร์ กดเมตต๋า กดหัวใจ๋ อี้ก่าเนาะ ไปหาเปิ้น นั่นก็หมายความว่า ไปแสดงความยินดีหื้อกับเปิ้นอี้โลด ศรัทธาญาติโยม นะ ฉะนั้นศรัทธาญาติโยม นิทานเรื่องนี้สอนหื้อฮู้ว่า อ๋อ คนตี้หลงเจื้อกำยุยงของคนอื่น จะแตกแยกกับมิตรสหาย ได้ประสบเวรกรรมกับตั๋วเก่า นะ และคนตี้มีอุปนิสัยเหมือนกับสุนัขจิ้งจอกตั๋วนี้ จะบ่มีใผเป๋นมิตร นะ จะบ่มีใผคบตวย ศรัทธาญาติโยม และกำว่ามิตรแท้ย่อมไม่อาจทำลายลงได้ด้วยสติปัญญา เปื้อนแต๊นะ ต้องบ่เจื้อกำยุแหย่ของใผๆ และสุนัขจิ้งจอก นิสัยจาใดมันก็จะเป๋นอย่างอั้น มันบ่สามารถตี้จะฟื้นจิตใจ๋ของมันหื้อเป๋นอย่างอั้น และนิสัย อุปนิสัยตั๋วนี้ ศรัทธาญาติโยม มันก็จะติดตั๋วของมันไปชั่วทุกภพทุกจาติตี้มันเกิด ซึ่งเป๋นนิสัยตี้บ่ดี ฉะนั้นหมู่เฮาตังหลายก็ควรตี้จะระวัง สำรวมก๋ายวาจ๋าใจ๋ ใจ๊เทคโนโลยีอย่างมีสติ ใจ๊เทคโนโลยีอย่างสร้างสรรค์ประโยชน์ หื้อกับตนเอง หื้อกับสังคม และก็อนุโมทนาบุญเนาะ ศรัทธาญาติโยมป้อแม่ปี้น้องตังหลายนะ ตี้ได้หันภาพข่าวในเฟซในไลน์ ตุ๊เจ้าเปิ้นสร้างคุณงามความดี ก็สาธุอนุโมทนาบุญเปิ้น อันนี้เปิ้นฮ้องว่า เป๋นผู้ตี้มีอุปนิสัยเหมือนดั่งพญาเสือโคร่ง พญาราชสีห์ แต่บางผู้บางต้านก็กดใส่หัวใส่เปิ้นเนาะ กดบ่ถูกใจ๋ใส่เปิ้นนะ กดหน้าบูดหน้าบึ้งใส่เปิ้น นี่ จิตใจ๋ก็ขุ่นมัว ก็เปรียบเหมือนกับสุนัขจิ้งจอก ในนิทานตี้อาตมาภาพนำมาเล่าในวันนี้ เอาละ ศรัทธาญาติโยมฟังธรรมะตี้อยู่ในนิทานจาดกไปแล้ว หวังว่าศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลาย จะได้นำไปกึ๊ดไปพิจารณาผ่อว่ามันแต๊กาบ่แต๊ มันเป๋นอะหยัง ยังได้หาเหตุหาผล ใจ๊สติปัญญาไตร่ตรองเอาคนเดียว สิ่งใดตี้ดีเก็บนำไปใจ๊ สิ่งใดตี้มันบ่เป๋นสาระประโยชน์เนาะ ก็ทิ้งขว้างไป ต่อไปก็จะได้ฮับสายแนไมค์จากศรัทธาญาติโยมตี้สดับฮับฟังอยู่ตางบ้านตางจองเนาะ โทรมากั๋นได้แล้วเน่อ นะ 082 049 6971 เบอร์โทรวัดหนองยาว 0820496971 นะ ก่อนฮับสายตางโทรศัพท์ โมทนาศรัทธาญาติโยม โยมป้อโยมแม่ตี้ติดต๋ามตางเฟซทุกผู้ทุกคนตวยเน่อ นะ ก็มีแม่จิรพันธ์ แม่กิมหลั่น แม่ทันคิดอ่าน แม่อุ๊ยน้องแฮกเกอร์ โยมแม่พิสมัย ศรีเทพธำรงเนาะ ครูสม นะ แล้วก็อาจ๋ารย์ลิงใหญ่แห่งลุ่มน้ำจีน โมทนาตวย ตี้ฮับชมกั๋น ต่อไปฮับสายเนาะ ฮับสายแนไมค์ โอ้ อันหลุดไปแหมแล้ว โทรมาแหมกำ โทรมาแหมกำ โยมแม่ เออ เจริญปอน เจ้าวัดหนองยาวเนาะครับเนาะ สาธุ จากจังใยหา ว่าจากหมู่บ้านพัฒนา หมู่ 11 เนี่ยครับ โอ้ หมู่ 11 บ้านเฮานี่ก่อนี่ โอ้ ครับ บ้านเฮานี่นะ ป้อสมยศ แสงสร้อย ป้อสมยศ สัญญาณชัดเจนก่อ ป้อสมยศ ก็สัญญาณชัดเจนเลยของดารุณีนะ ขอคลื่นดารุณีเนาะ กระจายไปวันนี้เนาะ ครับผม จะได้ก็โมทนาบุญตวยเน่อ ครับผม ฟังตึงวันเนาะ โอ้ ดีละ ดีละ สั่งสมปัญญาไว้เนาะ ครับผม เอาละ สาธุนะโยมป้อเน่อ เรื่องนิทานเรื่องสุนัขจิ้งจอกเนี่ยก็ฟังอยู่เนี่ย เออ สาธุ สาธุ โมทนาเน่อ ครับ สาธุ สาธุ อ่ะ แหมสายนึ่ง แหมสายนึ่ง เจริญปอน ไหว้สา ทักหาเจ้า แม่ฟังอยู่เน่อ อ๋อ บ่ได้ยินเสียงเมินละ สบายดีเนาะแม่ สบายดีเนาะ ร่างกายสบายดี แต่อิดมันบ่หายเจ้า มันเฒ่าต๋ามสังขารเหมือนกั๋นเนาะ ปี๋นี้อายุเต้าใดแล้วอีแม่ เดี๋ยวนี้ ปี๋นี้ 80 แล้ว 80 เต๋มปี๋นี้กา เจ้า โอ้ อายุยืนขนาดเนาะ 80 เต้าพระพุทธเจ้าพอดีนี่ นี่เนาะ จะได้ก็ฮักษาสุขภาพร่างกายพ่องเน่อโยมแม่เน่อ เจ้า ฮักษาสุขภาพ เจ้า เจ้า เป๋นก๋ำลังใจ๋พระมหาเน่อ สาธุ ต่อไปแหมนึ่งสาย เจริญปอน ครับ ไหว้สาครับ โอ้ ป้อบุญธรรม สัญญาณ ครับ ชัดเจนเนาะ ตังปุ้น ชัดเจนอยู่ โอ้ วางนี้บ่ได้ไปไหนกาหาเนาะ เออ วางนี้พักก่อน พักผ่อน พักมาได้เป๋นเดือนแล้ว ก๋านงานก็บ่ใค่จะมีเนาะ วางนี้เนาะ บ่ใค่มี ถ้ามีมาก็เมืออยู่นะ อ๋อ มีก็พักก่อนเลย มีก็พักผ่อนร่างกายไปเนาะ ทำนั่นทำนี่ ครับ ต๊อบๆ แต๊บๆ ไปเนาะ ป้อธรรมเนาะ ครับ ตังวัดตังวาก็มีอย่างสักอย่างเตื้อบ่าเดี่ยวนี้เนาะ วัดวาก็มีหยัง แม่น ตางวัดก็อัน เดี๋ยวถ้าเดือน 4 เดือน 5 มา ก็มีอันตานข้าวใหม่ ก็มีประเพณีสรงน้ำตี้หั้นตี้นี่ก็ยังแควนน้อยเนาะ เออ แม่นนะ แม่นนะ มีกิจกรรม มีอะหยังก็ มันก็ทำกั๋นได้อยู่นะ เอาละ แต่เย็นนักเนี่ย อย่างนั้น ราชสีห์กับเสือโคร่งมันถึงจะดีอะเนาะ แม่นละ แม่นละ เอาเป๋นตั๋วอย่าง เอาเป๋นตั๋วอย่างเนาะ ครับ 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 เอาละ ไหว้สาครับ โมทนาเน้อ อ่ะ ต่อไปแหมนึ่งสาย เจริญปอน เจ้า กราบไหว้สาเจ้าท่าน โอ้ โยมแม่จากตังใยหา แม่สุขเกี้ยว บ้านศิลาพร โอ้ ซิตี้อะ แม่ สัญญาณชัดเจนเนาะ สัญญาณชัดเจนดีเจ้า โอ้ ฟังนิทานวันนี้เป๋นจาใดพ่อง โอ้ อันนี้คือสาระประโยชน์มากหลายเด้อ เป๋นนิทานตี้เกี่ยวกับอุปนิสัยของคนเปรียบเทียบกับสัตว์เนาะ เปรียบเทียบกับสัตว์ แม่นแล้วเจ้า แม่นแล้วเจ้า โอ้ ได้ฟังวันนี้นะ โอ้ อันมันชัดเจนดีเด้อ มันอัน ขึ้น มัน 98.75 วัดห้วยตองสักนะเจ้า จาใดก็จักจวนกั๋นฟังนักๆ หลายๆ เนาะ ต้องใส่จ้อยใส่ละปูนนี่นะ เปิ้นฟังกั๋น ได้เข้าทุกหลังคานะเจ้า โอ้ ดีแล้ว ดีแล้ว โอ้ โมทนาบุญเนาะ โมทนาบุญ ฟังแล้ว ถ้าฟังตางเฟซก็แชร์ต่อกั๋นไปตวยเด้อ เจ้า กราบไหว้สา อาจารย์ เจ้า เอาละ อ่ะ โทรมา โทรมา 0820496971 0820496971 เบอร์โทรวัดหนองยาว เหลือแหม 10 นาทีนะ เหลือแหม 10 นาทีนะ วันนี้ได้ปะศรัทธาญาติโยม ก็ยังแควนน้อย จุ่มอกจุ่มใจ๋นะ อ่ะ โทรมาแหมแม่ โทรมาแหม นะ เดี๋ยวฮับแล้วก็ อ่ะ ฮับแล้วเน้อ เจริญปอน ไหว้สาเจ้า โอ้ โยมแม่จากตังใยหา แม่ศรีพันธ์ ตาดแก้ว ป่าไม้แดง ดอยสะเก็ด ตำบลแม่โป่งเจ้า โอ้ ป่าไม้แดง ดอยสะเก็ด สัญญาณชัดเจนก่อแม่ ตังดอยสะเก็ด ชัดเจนดีเจ้า แม่ฟังพระอาจารย์ทุกวัน เสาร์ เสาร์เนอะเจ้า ทุกวันเสาร์ ทุกวันเสาร์ มาเจ้าเนอะ ปะกั๋น ปะกั๋น เจ้า ตังป่าไม้แดงฟังกั๋นนักก่อโยมแม่ ฟังกั๋นนักอยู่เจ้า แล้วเขาบ่โทร อ๋อ อากาศเป๋นใดพ่องแม่ อากาศตังดอยสะเก็ดหนาวก่อ วันนี้เย็นนักเจ้า อ๋อ หมอกเหมยลงอยู่ก้าวันนี้ มันลงขวายปุ้นแป่น อ๋อ มันเจ้า ข้อสู้เวียงป่าเป้าบ่ได้เนาะ เวียงป่าเป้านี่ โต้ มี เป๋นทะเลหมอกแล้วเนาะ เป๋นทะเลหมอก เต็มวัดเต็มวาไปหมดเดี๋ยวนี้ บิณฑบาตกำนี่หนาวสั่นทับทับทับอะเนาะ เวียงป่าเป้าแม่ไปตึกบัวดอยนางแก้วหั้นสองอันเนาะ โอ้ วันหน้าวันต๋าก็โพสต์มาแอ่วแพ่พ่องเนาะโยมแม่เนาะ จ้า ตุโมทนา วันนั้นเขาก็ชวนแม่ไป เขาก็ชวนแม่ไปแล้วแม่เอารถเครื่องไปไง โอ้ แม่แบบตั๋วคนเดียวอะ ไปได้จะได้ แม่เอารถเครื่องไป ต้องเอารถใหญ่มากะ ต้องเอารถใหญ่มา มันบ่มีรถใหญ่ แล้วก็แม่อยู่ตั๋วคนเดียว อยู่กับน้องหมา น้องหมาก็ไปสวรรค์แล้ว อยู่กับน้องแมว ก็น้องแมวก็ไปสวรรค์แล้ว เอาละ เป๋นหยัง วันหน้าวันต๋าก็ปะกั๋นเนาะ จวนกั๋นมากั๋นหลายๆ เอารถใหญ่มาเนาะโยมแม่เนาะ เจ้า จ้า ตุโมทนา เจ้า คนเล็กคนน้อยเนาะ มันละ มันศรัทธาญาติโยมโทรมาหลายผู้หลายคน อ่ะ เจริญปอนโยม อู้เลย อู้เลย ฮับแล้ว ฮับแล้ว เจ้า สาธุ สาธุเจ้า สาธุ โยมแม่จากตังใดหา จากบ้านสหกรณ์แม่ออนเจียงใหม่เจ้า โอ้ บ้านสหกรณ์แม่ออนเจียงใหม่ เอ๊ะ ใก้ๆ กับม่อนพญานาคราชหั้นก่อหา เจ้า เจ้า ติดๆ กั๋นเลย ติดๆ กั๋นหั้นน่ะเนาะ โอ้ ต๋าย เจ้า อันสาธุ อนุโมทนาบุญโยมแม่เนาะ ฟังกั๋นนักอยู่เนาะ เจ้า สหกรณ์เนาะ เจ้า ฟังกั๋นนัก คู่ควรไปกั๋นนักอยู่ ม่อนมัคคราชเจ้า อ๋อ แม่เกยไปก่อ เจ้า ไปก่ะเจ้า อ๋อ เปิ้นอัน ไปตลอดเจ้า โอ้ สาธุโมทนาบุญตวยเนาะ ไปเป๋นก๋ำลังใจ๋หื้อต้านอาจ๋ารย์เปิ้นเนาะ อ๋อ เจ้า เจ้า เอาละ สาธุเน่อ สาธุ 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 เอาละ เจริญปอน แหมสายนึ่ง ไหว้สาเจ้าพระอาจารย์ โอ้ โยมแม่จากตางใดหา แม่วังหิน บ้านแฮด อำเภอภูเวียง จังหวัดน่านเน่อ น่าน โอ้ ตางน่านอากาศเป๋นจาใดพ่องโยมแม่ โอ้ หนาว ต๋อนนี้เย็นมากเลยเจ้า โอ้ ตางน่าน เจ้า บ่าเดี่ยวนี้เปิ้นมีตี้แอ่วนักนะโยมแม่เนาะ เจ้า โฮมสตงโฮมสเตย์ อันนั้นอันนี้ สะปะสะปื้น ตู้ ม่วนเน่อตางน่านนี่นะ เจ้า บ่าเดี่ยวเน่อ เดี๋ยวทำอยู่เน่อ เออ สาธุ จักจวนกั๋นฟังนักๆ หลายๆ เน่อ เจ้า แม่จิ้งจอกมันอยู่ไหนตึงบ่ดีเนาะ เออ แม่นน่ะ ไป สุนัขจิ้งจอกมันตึงบ่ดีแต๊ จ้า เจ้า โต ต่อไปแหมนึ่งสาย เจริญปอน เจ้า ท่านพระครูเจ้า โอ้ สัญญาณชัดเจนก่อ โยมแม่จากตี้ไหนหา อำเภอเวียงปาน จังหวัดลำปางเจ้า ลำปาง ลำปาง เมืองปาน โอ้ เมืองปานให้จะหนาวขนาดนี้แม่ หนาวเจ้า เนาะ โต้ มันอยู่ในหุบเขาอยู่เนาะ เจ้า โอ้ หันแล้วตี้เฮาไปจัดกิจกรรมอะหยังฮู้สักอย่างนี่นะ เกี่ยวกับพระเผยแผ่ เกี่ยวกับคลื่นสีขาวนี่นะ โต้ เจ้า โอ้โห หนาวขนาดเนาะ อากาศดีเนาะ ตางเมืองปานนี่นะ อากาศดีเนาะ เจ้า เจ้า โยมแม่ก็สบาย เจ้า พานิวมานอนอยู่นี่ มาฟังวันนี้ โอ้ แม่ดีใจ๋ขนาด โอ้ จะใดก็ค่อยฮักษาสุขภาพร่างก๋ายไปเน่อโยมแม่เน่อ เจ้า เจ้าฟังกู้ต๋นกู้องค์ เออ เจ้า ดีละ ฟังตั้งแต่ 3 โมงมาละเจ้า โด้ โอ้ ได้ความฮู้หลายโด้ เอาละ เจ้า โมทนาบุญนะโยมแม่เน่อ ปันหาย ปันหายเน่อ เจ้า เจ้า โต มันตันเนาะเจ้าเนาะ สาธุเน่อ สาธุ สาธุ แหมนึ่งสายโทรมา โทรมาก็ปิดวิทยุเต๊อะเน่อโยมแม่เน่อ ต้องมันสูนกั๋นเฮ้ย เจริญปอน ฮับแล้วเน่อ เจ้า ไหว้สาถามหาเจ้า แม่ไล โอ้ เจ้า แม่ไล แม่ไล ตางสันทรายเป๋นใดพ่อง สัญญาณชัดเจนก่อ เย็นแล้วก็หนาว หนาวเนาะ คนเฮานี่กับหนาวนี่มันตึงบ่ใค่เข้ากั๋นเนาะ แม่นละเจ้า โอ้ หนาวแถวกระดูกกระเดี้ยวน่ะ คนเฒ่านี่ จะใดก็ก้อยปะกั๋นเน่อ เจ้า เจ้า โต แม่ไล แม่ไล แหมนึ่งสาย เจริญปอน โยมแม่จากจังใดหา โพธารามเจ้า โอ้ สัญญาณชัดเจนเนาะโยมแม่ เจ้า ชัดเจนดีเจ้า ฟังกั๋นนักกั๋นหลายก่อตางปู๊นโยมแม่ เจ้า เปิ้นก็ฟังกั๋นแล้วเปิ้นบ่โทรกั๋นบ่ได้ เออ นั่นเปิ้นบ่โทร แต่เปิ้นก็ฟังกั๋นอยู่เนาะ เจ้า เอาละ จะใดก็โมทนาบุญโยมแม่เน่อ ตี้มาทักทายกั๋นเน่อ เจ้า โต ต่อไปแหมนึ่งสาย เจริญปอน เจ้า นมัสการเจ้า พระอาจารย์เจ้า โอ้ โยมแม่จากจังใดหา แม่โทรจากลำปางเจ้า ลำปาง อู้ วันนี้ศรัทธาตางลำปางหนาแน่น ฟังคลื่นไหนแม่ ฟังคลื่นไหน บุญญาวาสเจ้า บุญญาวาส ฟังกั๋นนักกั๋นหลายเนาะ เจ้า บางคนเปิ้นก็บ่โทร เออ วางนี้อันตังวัดตังวาตังอะหยัง ตังปู๊นมีกิจกรรมบุญอะหยังก่อแม่ วางนี้ ตี้ ปอยหลวงปอยลามหยังมีก่อแม่ มีตี้วัดบรรพตเจ้า วัดบรรพตสถิตเนาะ เปิ้นจะตานอะหยังก่อแม่ เปิ้นจะจัด เปิ้นจะจัดทำบุญหยังแม่ งานหยังเจ้า อ๋อ พระอาจารย์บ่ได้มาก่อเจ้า โอ้ อันเปิ้นยังบ่ได้ยินข่าวสารงานบุญ บ่ได้ใบฎีกาหยังสักอันสักอย่างเตื้ออี้แน่ เดี๋ยวลองผ่อสักว่างก่อนเนาะ ก็หันท่านอาจารย์สมชาติเปิ้นอันแป๋งฮั้วแป๋งแฮวตกแต่ง อันนั้นอันนี้แป๋งแผวผามซอเปิ้นนี่ บ่ฮู้ว่าเปิ้นมีกิจกรรมบุญอะหยังกั๋น เปิ้นจะมีซอ นั่นปอยหลวงปอยเหลิงเปิ้นนะคะ อ๋อ น่าจะปอยหลวงก้า ยังบ่ฮู้เนาะ อ๋อ อี่แม่ได้ไปก่อ อี่แม่ได้ไปก่อ ก็ไม่ต้องขอก่อนเจ้า เอาต๋ามตี้เฮาสะดวกเนาะ ไป เอาเนาะ เจ้า ยิ่งเฒ่ายิ่งแก่มา เดี๋ยวหมอนัด เดี๋ยวหมอนี่เนาะ สะปะสะปื้นเนาะ เจ้า มันใก้จะสิ้นปี๋ แม่นละ ใก้สิ้นปี๋ตวย เฮ้ย รถราก็นักตวยโยมแม่เนาะ เอาละ โมทนาบุญเน่อ สาธุ เอาละ เวลาหมด หมดเวลา ปะกั๋นใหม่ในวันเสาร์หน้า 6 โมงเจ๊าจ๋นเถิง 7 โมงเจ๊า รายก๋านมรดกธรรมกำเมือง ผสมผสานธรรมะแบบประยุกต์นะ มีสองอย่างตวยกั๋น บางครั้งก็จะเตสน์ธรรมเมืองไปอย่างเดียว ศรัทธาก็ฟังกั๋นมันละนะ ธรรมะบรรยายก็มาผสมผสานกั๋นพ่องนะ ก็ผสมผสานกั๋นไปเนาะ ศรัทธาญาติโยมเนาะ เอาละ ปี๋ใหม่ตี้จะเถิงนี้ 2567 เนาะ อาตมาภาพในนามของพระนักจัดรายก๋านสถานีวิทยุ จัดรายก๋านมาครบ 1 ปี๋ ครบ 1 ปี๋ ก็ขออำนาจคุณพระศรีรัตนตรัย บารมีธรรมแห่งองค์หลวงป้อพระเจ้าแสนแซ่ พระเจ้าศักดิ์สิทธิ์ของวัดหนองยาวของเฮาตี้นี่ จงได้ดลบันดาลปกปักฮักษาศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ได้อยู่ดีมีสุข ใจ๊จีวิตในวันเริ่มต้นปี๋ใหม่ 1 มกราคม 2568 นี้อย่างมีสติ อย่างรู้เท่าทัน ใจ๊พุทโธพุทโธนำชีวิต ใจ๊ธัมโมธัมโมนำไปศึกษาปฏิบัติ ใจ๊สังโฆสังโฆประพฤติปฏิบัติต๋ามแบบพระสงฆ์องค์สังฆเจ้าตี้เปิ้นประพฤติดีประพฤติชอบ บุญใดกุศลใดตี้อาตมาภาพได้บำเพ็ญบารมีมาตลอดระยะเวลา 1 ปี๋ ก็ขอส่งบุญนี้นะ ไปหาศรัทธาญาติโยมตี้ฟังตางสถานีวิทยุทุกผู้ทุกท่าน หื้อได้อยู่ดีมีสุข มีอายุมั่นยืนยาว ประกอบไปด้วยจตุรพิธพรชัยทั้งสี่ประก๋าน คืออายุ วรรณะ สุขะ พละ ปฏิภาณสมบัติ ธนสารสมบัติ เหมือนกั๋นกู้คู่กู้คนเน่อ เจริญปอน ปะกั๋นใหม่ ปี๋หน้า ปี๋ 2506